ด้วยครับ ครับ รถแข่งจากประเทศเพื่อนบ้านเป็นไงบ้างพี่ โอ้ ก็สมบูรณ์แบบอยู่เด้ เพราะว่าเขาเจ้าจัดหนักจัดเต็มหลาย ครับ บ่มีรถคันใดได้ซ่อมเซอร์วิส ครับ แล้วก็รถบ่ค่อยเพ แต่ว่าสนามนี่โหดหลาย ครับ สนามเขี้ยวปลายอีหลี แต่ว่าคู่แข่งก็แข็งแกร่งอีหลี ครับ เตรียมตัวมาดีว่าซั่นซะ กับสนามนี้ จากไทย จาก จาก เวียดนาม ไทยกับเวียดนาม ครับ ก็ถือว่า แม่น เขาก็เตรียมตัวมาดีอยู่ แม่น ก็เตรียมตัวมาดี แล้วในส่วนตัวของพี่ก็ จะดันกับเขาให้ได้ล่ะ ครับ เพราะว่ามา เฮาก็เป็นเจ้าถิ่นเนาะ บ้าน ครับ เฮาก็พยายามเต็มที่ สู้สุดกำลังที่เฮามี กับ ครับ ความพร้อมที่เฮามี แล้วก็รถ ตอนนี้อันดับอยู่ที่เท่าไหร่แล้วครับ อันดับอยู่ที่ 8 อ๋อ แล้วก็เบิ่งอีก 2S 3S มื้อนี้ว่าสิดันกับเขาขึ้นไปอยู่ในอันดับต้นๆ ได้บ่ ครับ ไปเบิ่งกินอยู่ในสนามอีกบาดหนึ่ง ว่าเฮาสิมีการพลิกแพลงบ่ รถคู่ต่อสู้เขามันสิตกอันดับลงบ่ ครับ พยายามสิดันขึ้นให้ได้ ครับผม ครับ สู้ๆ ครับพี่ ขอบคุณมากครับพี่ลุยครับ ครับผม